ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง พร้อมพระธรรมและพระสงฆ์ ด้วยเคารพอย่างเศียรเกล้า ขอโอกาสหลวงพ่อพระครูเวฬุวัณย์สุตกิจ เจ้าคณะตำบลไผ่ใหญ่ เจ้าอาวาสวัดเวฬุวัณย์ และคณะสงฆ์ทุกรูป ด้วยความเคารพอย่างสูงยิ่ง เอาละ ส่ำนี่ละ ผู้เทศน์หน้าเหลื่อมใสมื้อนี้ บ่เชื่อแนมมาโลด มื่นตาก็บ่ขึ้น โอ้ย ไปสร้างกรรมหยังมาเนาะ พ่อเอ้ย แม่เอ้ย สาธุ อนุโมทนา ออกตนญาติโยม อุบาสก อุบาสิกา พ่อข่าว แม่ข่าว ได้ร่วมกันประพฤติปฏิบัติธรรม อยู่วัดเวฬุวัณย์ ปีกายนี่บ่ได้เฮ็ด เพราะว่าหยัง เพราะว่ามีกิจการ กิจกรรมบางอย่าง อยู่ทางวัดบ่อสะเน่ง ก็เลยบ่ได้มาเฮ็ดปีกายนี่ ออกตนญาติโยมก็เลยบ่ได้ถือโอกาสทำบุญ แต่ว่าปีนี้ หลวงพ่อก็เลยให้เฮ็ด ให้จัด ให้ทำ เพื่อสิเป็นบุญเป็นกุศล ให้ญาติให้โยม ได้มีโอกาสทำบุญ เพิ่นพาทำบุญ ยามมื้อแลงเด้อ โสขี้ร้ายบ่ได้หลายก็ให้ได้น้อย บ่ได้น้อยก็ให้ได้หลาย เกิดเป็นคนแล้ว เฮ็ดดีใส่เจ้าของไว้ สั่งสมอบรมคุณงามความดีใส่เจ้าของไว้ ยามมื้อแลงถ้ามีโอกาส ก็พากันมาไหว้พระทำวัตรสวดมนต์ ฟังเทศน์ฟังธรรมนำกัน สะก่อน บ่ดนใด อีก 7 มื้อ แม่นตัว อีก 7 มื้อ เบิดพุ้นละ จักยามใด ยามใดมีโอกาส ถ้ามีโอกาสจั่งได้เฮ็ดอีก ถ้ามีโอกาสก็แล้วไป ชีวิตมันบ่เที่ยงแท้แน่นอน เกิดมาเบื้องต้น แปรปรวนในท่ามกลาง สุดท้ายสิ้นสลาย บ่เหลือหยังจักอย่าง บ่มีหยังเป็นที่เพิ่งเป็นที่อาศัยของมนุษย์ ของพ่อใหญ่แม่ใหญ่ เพราะว่าเฮานี่ มันต้องได้เวียนว่ายตายเกิด ในห้วงมหานภพสงสาร ตายแล้วก็เกิด เกิดแล้วก็ตาย ตายแล้วก็เกิด เกิดแล้วก็ตาย บ่จักจบ บ่จักสิ้น ยกเว้นสิถึงฝั่ง จั่งสิเบิดเวร จั่งสิเบิดกรรม แต่ว่าตราบใดที่ยังมีกิเลสเต็มจิตเต็มใจ อยู่ในจิตอยู่ในใจนี่ยาก เพราะว่าภพหลายภพ เกิดมาเป็นมนุษย์นี่หลายภพหลายชาติ คือที่เฮาเห็นนี่ละ ประมาทบ่ได้ บางครั้งบางคราวบางโอกาสก็ตายไป โดยบุพกรรมของเฮา เฮาเฮ็ดดีเฮาก็ไปดี เฮาเฮ็ดบ่ดี บ่มีศีลบ่มีธรรม บ่ได้สร้างบุญสร้างกุศลก็ไปแนวทางบ่ดีคือกัน แต่ว่าเฮานี่ถือว่าอย่าประมาทเด้อ บ้านไผเฮานี่ ถือว่าเป็นสามบ้านสี่บ้าน พ่อออกแม่ออกก็มีสิทธิ์ มีโอกาส ได้สั่งสมอบรมคุณงามความดี ได้สร้างบุญสร้างกุศลอยู่เป็นประจำ เป็นประจำ ถือว่าเป็นผู้มีโชคดีหลาย ถ้าบ่มีผู้โชคดีคือหมู่เจ้า ย้านได้บ่มาเกิดแถวนี้ดอก ไปเกิดอยู่ประเทศเขมรพุ้นก็บ่จักละ หลบลูกระเบิดอยู่พุ้น จักหลบก็คือบ่หลบแล้ว พระหลางองค์ก็ย้านแฮงจนได้มาอยู่นำ พุ้น นั่งอยู่พุ้น ฉะนั้นล่ะ เฮามีโอกาส มีเวลาให้ทำโลดคุณงามความดีนี่ อย่าประมาท อย่าคิดว่าบุญบ่มี อย่าคิดว่าบาปบ่มี อย่าคิดว่าภพนี้บ่มี ภพหน้าบ่มี อย่าไปคิดจั่งซั้น ถ้าคิดจั่งซั้นมันเป็นมิจฉาทิฏฐิ มันเป็นมิจฉาทิฏฐิ ครูบาก็ยังงงอยู่ ยังงง ยังงงแล้วก็ยังสงสัยในพ่อของครูบา โยมพ่อของครูบานี่ก็ใช่ว่าลาวสิหั้นเด้ ตั้งแต่กี้แต่ก่อนก็ฆ่าสัตว์ตัดชีวิต ฆ่าหมูก็ฆ่า ครูบาก็บ่ได้ฆ่านำโยมพ่อเพิ่นดอก ได้แต่ไปขูดขนกับตักน้ำร้อนลวก สิไปนำกันกับเพิ่นก็บ่จักล่ะเนาะ บ่ฮู้จัก ชีวิตนี่บ่ได้คือญาติคือโยมในชีวิตอาตมาภาพนี่ก็ได้ หาเช้ากินค่ำ ตึกซ้อนหย่อนแห หาปูหาปลา ตื่นมื้อเช้ามาบ่มีหยัง คิดแต่แนวสิฆ่าเขาเจ้า กลางเว็นบ่มีหยังก็คิดแต่แนวสิฆ่าเขาเจ้า คิดเบิ่งติล่ะ เป็นตาอดสูเด้อ โอ้ จนมาฮู้จักยามบวชปีตัวนี่วะ หลวงตาดึงขึ้น ก็คือสิกันนะ คำบ่ฮู้นี่ มันก็บ่ฮู้อีหลีเนาะ บอกจั่งใดมันก็บ่เอา เว้าจั่งใดมันก็บ่ฟัง คำมันบ่ฮู้ คือจั่งกับมีหยังมาปิดตา ปิดใจ บังไว้บ่ให้เฮาเห็นนะ เพิ่นเอิ้นว่ากรรม สังเกตเบิ่งโลด ถ้าบางคนเฮ็ดกรรมชั่วกรรมหนักนี่ หมู่เจ้าสังเกตเบิ่งติล่ะ พ่อแม่พี่น้องญาติโยมอยู่ข้างเฮือนข้างซาน จั่งแม่นมันบ่ดีเนาะ ปล่อยให้ตายมื้อละ 60 หลบ มันก็ยังบ่ตายอยู่ แม่นบ่ มึงคือชั่วแท้ ปานใดมึงจั่งสิตาย มึงคือชั่วแท้ ปานใดสิตาย มีแต่เว้าให้เขาเจ้า เอาไปเอามาเขาเจ้าบ่ทันได้ตาย โตตายก่อนเพิ่นซ้ำ มันเป็นหยังมันจั่งเป็นจั่งซั้น โอกาสมีจั่งสิเว้าสู่ฟัง ก่อนอื่นก็มาเว้าเรื่องโยมพ่อของครูบานี่ละ คือว่าหั่นละ เป็นเพชฌฆาต อยู่บ้านเขาเจ้าก็จ้างไปฆ่าหมู เพิ่นก็ไปตามหั่นล่ะเนาะ ชีวิต ฆ่าหมูได้เพิ่นก็เอาเงินให้แหน่ เอาซี้นมาให้ลูก เอาซี้นมาเฮือนมาซาน เฮ็ดกับข้าวกับน้ำกิน อันนี้เป็นชีวิตของโยมพ่อของครูบา ฆ่าสัตว์ตัดชีวิต ฆ่าปูฆ่าปลาก็บ่ต้องเว้าเถิง อยู่นำน้ำอันนั้น แต่เมื่อโอกาสบัดสุดท้ายของเพิ่นนี่ ครูบาบวชเป็นพระมานี่ 27 ปี 27 พรรษา แต่ว่าสังเกต ไปเก็บกระดูกผู้ตายไปก่อนหั่น ถ้าเบิ่งน้ำตาของครูบา บ่มีกระดูกไผขาวคือกระดูกโยมพ่อครูบาเด้ แต่เห็นมาเด้ เฉพาะผู้ไปเผาผู้ญาติผู้โยมนี่ ไปเก็บกระดูกก็เอากระดูกคือเป็นจั่งซี้ แต่ว่าไปเบิ่งกระดูกของโยมพ่อครูบานี่ขาว แปลก คือกันกับพระเดชหลวงพ่อ พระคุณหลวงพ่อวัดเบ้นั่นล่ะ มื้อครูบาเฮ็ดบุญฉลองซุ้มประตูนั่น ให้หลวงพ่อเบิ่ง หลวงพ่อก็เลยเอากระดูกหลวงพ่อเจ้าอาวาส หลวงพ่อแผงมาเบิ่ง กับเอากระดูกโยมพ่ออาตมามาใส่พานบังสุกุลหา พระเดชพระคุณหลวงพ่อไปเปิดเบิ่ง เพิ่นก็เลยเห็นกระดูกโยมพ่อของอาตมา มันคือขาวแท้ เพิ่นเข้าใจว่าเป็นกระดูกเจ้าอาวาสหลวงปู่แผง มันบ่แม่นเด้ข้าน้อย อันนี้อัฐิของโยมพ่อผมว่าซั่น อัฐิกระดูกโยมพ่อของพ่อผมว่าซั่น มันคือขาวแท้ จัก ผมก็บ่เข้าใจคือกันหลวงพ่อว่าซั่น ต้นปลายสาเหตุสิมาจั่งใดสิเว้าสู่ฟัง ก็คิดซอยครูบานี่ก็งงคือกันอยู่ ก็ยามเพิ่นสิตาย ครูบาได้เข้าไป เพิ่นเสียก็เสีย คือมื้อนี้ 15 ค่ำ มื้ออื่นวันพระนี่ล่ะ เพิ่นก็เสียประมาณ 6 ทุ่มน่ะ พอดีหั่นล่ะ พอดีสิเป็นวันพระ ยามหั้นพัดยามหนาวแน่ พฤศจิกานี่บ่ ก็เลยไปเฝ้าโยมพ่อเจ้าของ แต่ว่าก็ดี พี่นางก็บ่ดี หลานสาวก็บ่ดี ย่าก็บ่ดี นั่งอยู่ใต้ ครูบากับโยมอ้ายสามคน เพิ่นก็ไปนั่งอยู่ข้างกองไฟ ครูบาก็ไปนั่งเบิ่งคือกัน โยมอ้ายเพิ่นเห็น เพิ่นไปเห็นต้นอ้อย เพิ่นไปเห็น ผู้หนึ่งน่ะ ไปเห็นกกบักกล้วย ไปเห็นกกบักกล้วย เพิ่นก็คิดว่า โอ้ย คนเฮานี่ ตายไปก็ถิ่มซื่อๆดอก ว่าซั่น บุญก็บ่มี บาปก็บ่มีดอก นรกก็บ่มี สวรรค์ก็บ่มี โยมอ้ายเพิ่นว่า คือกันกับต้นกล้วยหั่นล่ะ ออกดอกออกหมากมาแล้ว ตัดถิ่มไป ตายไปซื่อๆ ซั่นน่ะ กอไผ่ก็คือกัน ถ้าต้นใดออกขี้แล้วก็มีแต่ตาย เพิ่นว่า บ่มีประโยชน์ บ่มีหยัง บ่มีโลกนี้ บ่มีโลกหน้า บ่มีบุญ บ่มีกุศล บ่มีบาป ว่าซั่น ลาวว่า อ้ายว่า ครูบาได้ยิน ครูบาก็ เออ แสดงว่าหมู่นี้เป็นมิจฉาทิฏฐิตั๊ว นี่ว่าอ้ายผู้เดียวหั่นล่ะว่า ก็เลยเอิ้นอ้ายทั้งสามหั้นน่ะมาคุย สิฟังอยู่บ่ เว้าธรรมะปันฟัง แต่ว่าฟังแบบบัณฑิตได๋ อย่าฟังแบบคนพาล ถ้าฟังแบบคนพาลมาเถียงครูบา ครูบาบ่เว้าปันฟังเด้ ว่าซั่น หมู่เจ้าสิฟังบ่ ฟัง ว่าซั่น อ้ายว่า เอ้า คันหมู่โตสิฟัง ก็ตั้งใจฟังเด้อ ว่าซั่น อ้ายว่าบาปบ่มี บุญบ่มี แม่นบ่ แม่น ว่าซั่น อ้ายก็ว่า ก็เลยอธิบายให้อ้ายฟังว่า บ่แม่นแต่อ้ายคิดอย่างเดียวดอก พู้นพระราชาเพิ่นก็คิดคือกันเด้อ ว่าสิเว้าสู่ฟัง เนี่ย พระราชาเนี่ยก็เกิดความสงสัยในบาปในบุญนี่คือกัน ในโลกนี้ ในโลกหน้าคือกัน ลาวเมื่อเกิดความสงสัย ได้ยินคนเขาเจ้าว่าบาปบ่มี บุญบ่มี หรือว่านรกบ่มี สวรรค์บ่มี บางคนว่า บางคนก็ว่าสวรรค์มี นรกมีคือกัน บาดนี้ พระราชาก็เลยเกิดความสงสัย เมื่อเกิดความสงสัยเฮ็ดจั่งใดบาดนี้ ก็เลยไปหาอำมาตย์มาสองคน จับอำมาตย์มาแต่งตั้งหน้าที่อำมาตย์อยู่สองคน ผู้หนึ่งนี่ให้เฮ็ดชั่วที่สุด ว่าแต่เป็นความชั่วเจ้าเฮ็ดโลด บ่ต้องห่วง อันใดมันสิชั่วให้เจ้าเฮ็ดเด้อ ฆ่า ลักทรัพย์ ประพฤติผิดลูกเขาเมียเขา ลักของสงฆ์ ปิตุฆาต มาตุฆาต ให้เฮ็ดเบิด เจ้าบ่ต้องห่วงหยัง พระราชารับปาก เมื่อเจ้าเฮ็ดแล้วแล้ว เจ้าตายไป เจ้าบ่ต้องห่วงลูกห่วงเมียเด้อ บ่ต้องห่วงเฮือน บ่ต้องห่วงซาน ให้เจ้ากลับมาบอกข้อยแน่ว่านรกมีบ่ เป็นจั่งใด ผู้ใดความคิดของพระราชาก็ได้ อันนี้ อีกผู้หนึ่งก็คือกัน ให้เฮ็ดแต่ความดี เฮ็ดเบิดทุกสิ่งทุกอย่างว่ามันดี เฮ็ดคือแม่ออกนี่ล่ะ ไหว้พระ รักษาศีล ให้ทาน เจริญภาวนา อันใดมันเป็นบุญกุศล เลี้ยงบิดามารดา ปู่ย่าตายายนี่ ให้เฮ็ดเบิดทุกสิ่งทุกอย่าง ว่าแต่เป็นความดี และก็สั่งอำมาตย์ว่า ถึงกาลถึงเวลา เจ้าตายไปแล้วให้เจ้ามาบอกข้อยแหน่เด้อ ว่าสวรรค์มีบ่ ตกลงถึงกาลถึงเวลา อำมาตย์ทั้งสองนี่ก็ตายไปเบิด พระราชาลาวเห็นอำมาตย์ลาวตายไปแล้วก็คองแล้วคองอีก ถ่าแล้วถ่าอีก ถ่าอำมาตย์ผู้ตายเฮ็ดกรรมชั่วสิมาหาก็บ่เห็นมี ถ่าอำมาตย์ผู้เฮ็ดดี ว่าสิไปสู่สวรรค์สิกลับมาบอกลาวก็บ่มี สองอำมาตย์นี่สงสัยสิแม่นผิดสัจจะบ่จักกับพระราชา ก็เลยบ่ได้มาบอกพระราชา พระราชาก็เลยเข้าใจว่านรกก็บ่มี สวรรค์ก็บ่มี ผู้ใด ความคิดของพระราชาก็ได้ จนดนจนนาน จ จนมาพ้อพระพุทธศาสนา มาพ้อพระเถระองค์หนึ่งนี่ล่ะ นะ เพิ่นมาพ้อพระเถระองค์หนึ่ง เพิ่นก็สนทนาธรรมกัน ข้าแต่พระคุณเจ้า ข้าน้อยนี่เป็นพระราชา บ่เชื่อดอก ว่านรกมี สวรรค์มี พระเถระก็เลยถาม เอ้า มหาบพิตร มหาบพิตรเป็นหยัง มหาบพิตรจั่งคิดจั่งซั้น คือคิดว่านรกบ่มี สวรรค์บ่มี บ่ให้ข้าน้อยคิดจั่งใด พระคุณเจ้า กล่าวว่ากับผมนี่ใช้พระราชาสองคนแล้ว ผู้หนึ่งให้เฮ็ดชั่วที่สุด ผู้หนึ่งให้เฮ็ดดีที่สุด แต่ว่าเมื่อสองคนตายไปแล้ว บ่มีไผกลับมาบอกกล่าวกับผมเลย บ่มีไผมาบอกข้าพเจ้าเลย ข้าพเจ้าก็เลยว่านรกนี่บ่มี สวรรค์บ่มี พระราชาว่า พระเถระเจ้าเพิ่นก็เลยถามมหาบพิตร อาตมาภาพขอถามมหาบพิตรแหน่ กฎหมายบ้านเมืองนี่เป็นจั่งใด หากผู้ใดมีความผิดนี่พระราชาลงโทษจั่งใด ไปจับโจรจั่งใด ไปจับผู้ร้ายจั่งใด พระราชาก็อธิบายให้ฟัง ว่าจับโจรแล้วก็ต้องนำตัวไปเข้าเรือนจำ ไปติดคุกหรือไปประหาร พระราชาว่า พระเถระก็เลยถามว่า เมื่อจับโจรได้สิเอาไปประหารนี่ พวกโจรเขาเจ้าขอมาหาลูกหาเมีย พระราชาอนุญาตบ่ พระราชาปล่อยมาบ่ บ่แล้วข้าน้อย ก็บ่ได้ปล่อยมาแล้ว เอ้า เป็นหยังมหาบพิตรจั่งบ่ปล่อยมา ถ้ากล่าวกับผมปล่อยมา เขาเจ้าก็สิลักหนีแล้วข้าน้อย เพิ่นว่า พระราชาก็ได้ว่า จับโจรมาแล้วบ่ให้มาหาลูกมาหาเมียเลย มีแต่ฆ่าเตรียมตัวประหารอย่างเดียว พระเถระเจ้าเพิ่นก็เลยว่า นั่นละมหาบพิตร ก็คือกันกับคนที่เฮ็ดความชั่วหั่นล่ะ เมื่อตายไปแล้วไปตกนรก ถูกนายนิรยบาลกักขังจำจองไว้แล้ว เพิ่นบ่มีสิทธิ์มีโอกาสมาหามหาบพิตรดอกนะ พระราชาเพิ่นก็จั่งเลยเข้าใจ นั่นเป็นพระราชา อันในการเฮ็ดชั่วนี่ โอ้ เป็นจั่งซี้เนาะ พระราชาว่า แล้วบุคคลผู้กระทำความดีเด้ พระเจ้าข้า หลวงพ่ออาจารย์ ผมคือบ่เข้าใจ พระเถระเจ้าเพิ่นก็เลยตอบว่า มหาบพิตร การสร้างบุญสร้างกุศล สร้างสมอบรมคุณงามความดี เมื่อเพิ่นตายไปแล้ว เพิ่นได้ไปสู่สุคติ ไปสู่สวรรค์ เมื่อไปสู่สวรรค์แล้ว ภพของเทวโลก ภพของสวรรค์มันต่างกันกับเมืองมนุษย์ สวรรค์ชั้นหนึ่ง เวลาของเขาเจ้าหั่น มื้อหนึ่ง ส่ำกันกับโลกมนุษย์ 100 ปี เอาติละบาดนี้ มหาบพิตร เพิ่นได้ไปเสวยสุข ไปเบิ่งหั่นเบิ่งนี่ เบิ่งวิมาน เบิ่งทิพยสมบัติของเพิ่น ข้าแต่เบิ่งอยู่หั่นล่ะ จักหน่อยก่อน เฮาจั่งสิไปบอกพี่บอกน้อง บอกญาติเฮา ว่าให้สร้างสมอบรมคุณงามความดี เบิ่งติล่ะ บึดเดียวเฮาจั่งไป เฮากินข้าวเที่ยงก่อนจักหน่อยก่อน แต่แม่นคิดคือบ้านเฮาก็ได้ โง่ลงมาแล้วบ่เห็นแล้ว เห็นแต่กระดูกอยู่ข้างกำแพงหลวงพ่อหั่น บ่ทัน มหาบพิตรเป็นจั่งซั้นละ โลกมนุษย์กับโลกสวรรค์มันต่างกัน จนถึงจั่งซั้น เว้าอธิบายหลายอย่างชัดเจน พระราชาเข้าใจบ่ มหาบพิตรเข้าใจบ่ มหาบพิตรพระราชาเพิ่นก็เลยเข้าใจ ว่าเหตุที่อำมาตย์สองคนนี่บ่มาบอก เพราะเป็นจั่งซี้เอง ครูบาก็แสดงเว้าในนั่นล่ะ ให้อ้ายฟัง อยู่นอกเฮือนข้างกองไฟ เว้าแล้วแล้ว โยมแม่ก็เลยเอิ้นเข้ามา มาแม่ พากันเข้ามาในเฮือนพี้ ว่าซั่น มานั่งเล่นอยู่พี้ ว่าซั่น เพิ่นว่า ครูบาก็เลยเข้ามา อ้ายก็เลยเข้ามา มานั่งเก้าอี้ไม้ เมื่อนั่งแล้ว แม่กับพี่นางก็เลยถาม พากันไปหยัง เว้าหยังกันฟัง เว้าธรรมะ เว้าหยังกันฟังบ่ อยู่นอกพุ้น ว่าซั่น ได้ฟังสนทนาธรรมหยังก็คุยกันหยัง ว่าซั่น มาเว้าให้ฟังแหน่ ว่าซั่น ครูบาก็เลยมาฮอดนั่นล่ะ เขามาอยู่บ่ไกลจากโยมพ่อดอก ประมาณ 3 เมตรนี่ล่ะ เพิ่นก็นอนอยู่เตียงแค โยมแม่เพิ่นก็เลยถาม อาตมาก็เว้าเรื่องนี้ล่ะให้เพิ่นฟัง คันอยากฟังก็ฟัง เว้าเรื่องหั้นปันโยมอ้ายเพิ่นฟัง ว่า เว้าจั่งใด เว้าปันโยมแม่ฟังแหน่ ปันพี่นางฟังแหน่ ก็เลยเว้าแต่เริ่มต้นให้ฟังหั้นล่ะ จนจบธรรมะที่เว้าให้ฟังหั้น ก็เลยถามพี่นางกับแม่กับอ้ายๆ ฟังแล้ว แล้วหมู่เจ้าเข้าใจบ่ ว่าซั่น ที่ครูบาเว้าธรรมะให้ฟังเนี่ย เข้าใจ ว่าซั่น เพิ่นได้ยินแต่ว่าเข้าใจเบิดนั่นล่ะ โยมพ่อก็บ่ได้มีหยังได้ อักบาดเดียวไปลิบเลย เบิดตอนนั้นล่ะ ครูบาก็เลยสงสัยตั้งแต่มื้อพุ้นล่ะ จนฮอดมื้อนี้ล่ะ เพราะว่าได้มีโอกาสแสดงธรรม มันก็สิมีหลายสิ่งหลายอย่างอยู่นะ แสดงธรรมให้เพิ่นฟังตอนละ แม่เข้าใจบ่ เอื้อยเข้าใจบ่ อ้ายเข้าใจบ่ เข้าใจ ว่าซั่น เพิ่นว่า ก็เว้าซั่น เข้าใจเบิด โยมพ่ออยู่หั่นก็เลยอักบาดเดียว บ่มีหยัง แล้วก็รีบไปเลยตั้งแต่มื้อพุ้นล่ะ ไปตั้งแต่มื้อพุ้นจนฮอดมื้อนี้ เพิ่นก็บ่มาบอกครูบาอีกคือเก่า ว่าเพิ่นไปจั่งใดมาจั่งใด บ่เห็นจักเทื่อ หลังจากเฮ็ดงานแล้ว ฌาปนกิจศพก็เก็บอัฐิกระดูกหั่นล่ะ เอาขึ้นไปพิจารณา เอ้า มันเป็นหยังจั่งเป็นจั่งซี้วะ กระดูกอัฐินี่ขาว ครูบาก็บ่เคยเห็นจักเทื่อ ตั้งแต่บวชมานี่ก็ได้ ไปเก็บกระดูกของญาติของโยมนี่ จักเพิ่นสิไปจั่งใดมาจั่งใด ก็นั่งคิดนอนคิด ตีลังกาคิดอยู่คือกันอยู่ ได้ยินแต่ข่าว ได้ยินแต่หนังสือในธรรมบท บัดหั้นสุดท้ายพระเถระเจ้าบ่ อุบาสกอุบาสิกา เมื่อได้ฟังธรรม เมื่อได้ปฏิบัติธรรมแล้ว บัดสุดท้าย เฮ็ดดีก็ตาม เฮ็ดบ่ดีก็อย่า ถึงครั้งสุดท้ายก็ได้ถึงฝั่งคือพระนิพพานคือกันอยู่ เบิ่งธรรมบทก็ได้ เพิ่นเลยบ่ให้ประมาทเด้อ ฉะนั้นออกตนญาติโยมก็ได้ นี่ล่ะ เว้าสู่ฟัง นรกมันก็มี สวรรค์มันก็มีนะ แล้วแต่ผู้สิไป ฉะนั้นญาติโยมคือกัน แม่ขาวพ่อขาวก็ได้ ถ้ามีโอกาส มีเวลา ก็อย่าปล่อยเวลาให้ถิ่มไป พ่อออกแม่ออกเฮาคือกัน ถ้ามีเวลา อย่าลืมมาใส่บาตร เฮ็ดแนวกินมาถวายคือกันนี่ล่ะ ถ้ามีโอกาส หน่อยบ่นานเบิดโอกาสเด้ บ่มีหยังได้เบิดโอกาสต่อไปก็ได้ เพิ่นบ่ให้ประมาท อย่าคิดเฮ็ดอันอื่นหลาย คนเฮ็ดบุญเฮ็ดกุศล เพราะว่าบุญกุศลนี่เป็นที่พึ่งของเฮาอีหลี เป็นที่พึ่งของสรรพสัตว์ทั้งหลาย ทั้งในภพนี้และก็ในภพหน้า ถ้าเฮาเฮ็ดไว้แต่มื้อนี้ ถ้าเฮาสร้างไว้แต่มื้อนี้ เฮาก็สิสำบายไปหลายภพหลายชาติ บ่แม่นแต่สำบายมื้อเดียวเด้ อุปมาคือกันกับแม่ออกพ่อออกหั่นล่ะ หาเงิน คำยามหนุ่มบ่ประมาทเก็บไว้ แก่มาแหน่บ่ประมาทก็เก็บไว้ พอได้ใช้เจ้าของแหน่ พอได้ใช้กิจวัตรประจำวันแหน่ เก็บไว้เพื่อรักษาเจ้าของยามบ่อยู่ดีสำบายยามเฒ่าแหน่ เฮาก็ได้สำบาย ฮอดยามแก่มา ฮอดยามเฒ่ามา เงินไปหาบ่ได้ เฮาก็ยังมีเงินทุนเก่าเฮาเก็บไว้ใช้อยู่เด้ นะ บุญกุศลก็คือกันหั่นละ แต่ผู้ใดประมาทบาดนี้ ยามหนุ่มก็เมา ยามแก่มาเนี่ยก็เมา ยามเฒ่ามาเนี่ยก็เมา เมามันก็มีหลายเมาเด้เนาะ เมานำเด็ก นำไพ่ นำไฮโล นำไก่ นำเหล้า ไปจั่งซั้น มันก็ถือว่าเมาคือกัน ผลสุดท้ายประมาท บาดหา 60 มาแล้วได้เงินเดือนแล้ว บาดนี้เป็น สว แล้ว 60 ปีเขาให้หลายปานใด เงินเดือน สว นี่ 600 บ่ นั่นเด้ซะ บ่มีเงิน ถ้าเดือนต่อเดือน ที่เงินเดือน สว เขาเจ้าให้ 600 หั่น บางเทื่อ 600 ก็บ่ได้ใช้ซ้ำใดหั่นน่ะ รู้ตนเพิ่นบ่ล่ะ หลานสองโตอยู่เฮือนหั่นก็เอาไปซะ บาดนี้ ฮอดสิบ่มีโอกาสได้ใช้เงิน 600 700 หั่นซ้ำ อันนี้ล่ะประมาท ก็เลยบ่มีเงินซะ บางครั้งบางโอกาสก็ได้ไปกู้หนี้ยืมสินเพิ่น เอามาไว้ใช้ไว้ซอย คือกันล่ะ เป็นจั่งซั้นล่ะ ถ้าเฮาคือกันเด้อ บุญกุศลคุณงามความดีนี่ อย่าประมาท ฟ้าวเฮ็ด ฟ้าวทำ ฟ้าวสร้าง อันสงสัยเฮาบ่รวย เป็นเศรษฐีคือเขาเจ้านี่ ภพก่อนชาติก่อนเฮาก็บ่ได้สร้างคือเขาเจ้านี่ล่ะ บ่ได้เฮ็ดบุญ บ่ได้เฮ็ดศีลกินทาน คำบ่ได้เฮ็ดบุญเฮ็ดศีลกินทานไว้นี่ โอ้ย เกิดมานี่อาภัพอีหลี หมู่เจ้าสังเกตเบิ่งเด้อ คนเฮานี่ คนเกิดมานี่ก็ต่างกัน คนมีบุญกับคนบ่มีบุญ แสดงว่าเฮานี่เป็นคนมีบุญหลายอยู่ แต่กี้นี่อาจสิบ่มีบุญ เกิดมาก็ได้ บ่คือเด็กน้อยคุมื้อนี่ เด็กน้อยคุมื้อนี่เขาเจ้ามีบุญหลายเด้ คนเกิดมาคุมื้อนี่มีบุญหลาย บ่คือแต่เฮา แต่เฮานี่บุญน้อย กินก็บ่ได้กินคือเด็กน้อย ถ้าเฮาออกมาเนี่ย เตียวแม่ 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 หมู่เจ้ามาลองคิดสภาพหมู่เจ้าโลด ได้ใช้อีหยังล่ะผ้าอ้อมหั่น ผ้าห่มขาดแม่บ่ ผ้าแพรขาดแม่บ่ มีอยู่มั้ง นั่งอยู่นำหมู่นี่ก็ได้ ผ้าอ้อมเพิ่นก็ได้ แม่นบ่ ผ้าห่ม ผ้าแพร เอามาเฮ็ดลูก มาห่อลูก พุ้นน่ะ เดิน กินก็กินยากยาก เวลากินก็ได้ กินนมแม่ก็ได้ กินนมแม่บ่พอ เวลาใหญ่ขึ้นมาจักหน่อย พอได้กินข้าวแล้ว แม่ก็หยำข้าวหมกใบตองใส่ไฟให้ลูกกิน หยำข้าวให้ลูกนี่ก็มันหยำง่ายมื้อเหิง แม่นบ่ บ่เชื่อหมู่เจ้าลองฉันเพลหมู่เจ้าเฮ็ดเบิ่งเด้อ หยำเต็มปากแล้วหยำให้มันแหลกละเอียดละเอียดนั่นน่ะ ผู้หนุ่มก็ไคอยู่ ผู้เฒ่าคือแม่ชีแขวว่องนี่ติล่ะเนาะ หยำข้าวมันแหลกหั่น หยำไปหยำมามันเต็มปาก มันอยากฮากอีหลีเด้ แม่นบ่ หยำไปหยำแหลก เอื้อ เอาอันนี้ล่ะ ครูบาเคยหยำให้น้องก็ได้ หยำข้าวแล้วไปขางไฟ ขางไฟแล้วให้มันฮ้อน มันก็มันหอมติล่ะเนาะ มันหอมแล้วล่ะ เวลาแม่กับพ่อนี่ โอ้ย แม่นี่ฮักลูกฮักเต้าอีหลี แม่นบ่ ยามป้อนข้าวลูกนี่เป็นตาเบิ่ง ตาเบิ่ง บ่คือสมัยคุมื้อ สมัยคุมื้อครูบาบ่ได้เห็นแล้ว เวลาเอาลูกอาบน้ำแล้วล่ะ เวลาป้อนข้าวแล้วเพิ่นสิเหยียดตีนแกแด่โลด แม่นบ่ เหยียดตีนแกแด่ล่ะ หาขันน้ำ หรือว่ามันหยังกะละมังน้อยบ่ มาไว้ทางข้างหั่น หมกข้าวมาล่ะ เอาเด็กน้อยปีนท้องขึ้นใส่ล่ะ เอาหัวเด้เนาะ เข้าหาแม่แม่นบ่ บ่แม่นเอาตีนเด้เนาะ คันจำบ่ผิดเด้อ เด็กน้อยมันก็เทิงเล่นเทิงกินน่ะแหล้ว เอาซ้อนป้อนเข้าปากมันก็ปีนออก เอาซ้อนป้อนเข้าปากก็ปีนออก แล้วข้าวอันหยำใส่ใบตองหั่นก็ได้ พุ้นน่ะ รุ่นนั้นเกิดมามันบ่มีบุญปานใด รุ่นคุมื้อนี้มันเกิดมามีบุญ ว่าแต่ลูกเกิดมา ว่าแต่ตั้งท้องพ่อกับแม่ดีใจแหละ พุ้น เฮ็ดเฮือนไว้ก็ห่ออ้อมห้องแอร์ไว้ให้พุ้น ย้านลูกเจ้าของฮ้อน สังเกตเบิ่งเด้อ คุมื้อนี้เป็นจั่งซั้นอีหลี ผ้าอ้อมแม่มันก็บ่ได้ซัก แม่นบ่ แพมเพิร์สพุ้น ว่าไว้ให้เป็นตับเป็นตับ สำบายบ่ เขาเจ้ามีบุญบ่ แม่นแน่เนาะ เฮานี่ติ เพื่อสิกินขนม หาเงิน แพงเงินก็ได้ เงินเหรียญ 5 เงินเหรียญบาทก็ได้ กระเป๋าก็บ่มีใส่ ย้านมันเหี่ย เอาไว้ในหน้าท้องเจ้าของ หายางมงน้อยมามัดม้วนลิงคิง แม่นบ่ น่ะ เก็บเงินไว้ก็ได้ บางเทื่อเล่นไปเล่นมายางมึงน้อยขาด เงินเหี่ย เลยบ่ได้กินขนมซ้ำ ยากลำบากปานนั้นได้แม่นบ่ สมัยแต่กี้มันเป็นจั่งซั้นอีหลีเด้ เพื่อสิได้อยาก เพื่อสิได้กิน สงสัยองค์เทศน์นี่เฒ่าละมั้งนี่ เบิ่งทรงนี่ เว้าอดีตสู่ฟัง มันเป็นจั่งซั้นอีหลี นมเขาเจ้าก็กินสำบาย พ่อแม่ก็บ่ได้หย่ำ อาหารเสริมก็ได้ ซีรีแลคพุ้นให้ลูกกิน มีแต่แนวกินดีๆ ได้ให้ลูกให้เต้า แพงลูกแพงเต้าขนาด คนคู่มื้อนี่มีบุญหลาย แต่ว่าข้อสำคัญมันได้กินดีปานนั้น มันสิคิดฮอดบุญฮอดกุศลมันบ่ มันสิคิดฮอดคุณของพ่อของแม่คือคนสมัยแต่กี้บ่ มันอยากหายากแท้เด้เนาะ คู่มื้อนี้แม่นบ่ คุณของพ่อของแม่มันอยากหายากนะ บางเทื่อก็ โอ้ย คำบ่ได้ใจ เด็กน้อยลูกหลานเฮานี่ละหวา โทรศัพท์พ่อบ่ได้ใจ โตท่อกำปั้นนี่ว่าย่างเป็น แม่บ่ให้เล่นโทรศัพท์ มันจับฟาดใส่ขี้ดินแตกเปี้ยงโลด 30,000 กว่า ลองเบิ่งติล่ะ จักแม่นรุ่นใดเนาะบาป รุ่นใดเนาะบุญเนาะ ฉะนั้นเฮาก็อย่าประมาทเด้อ ออกตนญาติโยม ฟ้าวสร้างสมอบรมคุณงามความดี ฟ้าวสร้างบุญสร้างกุศลไว้หลายหลาย เพื่อเป็นบุญเป็นกุศลสืบไปในภายภาคหน้า เอาละ เว้าส่ำนี้ก็เห็นสมควรแก่เวลาแล้ว ข้าวต้มเบิดฤทธิ์แล้ว ในท้ายที่สุดกล่าวสัมโมทนียคาถามามื้อนี้ ก็เห็นสมควรแก่เวลาแล้ว บุญใดกุศลธรรม บารมีธรรมทั้งหลายที่พระเจ้าพระสงฆ์ได้พากันบำเพ็ญมาตั้งแต่ปุเรกชาติจนถึงปัจจุบันชาตินี้ ขอแบ่งปันให้ญาติโยมทั้งหลาย มีความสุขกายสุขใจอยู่เย็นเป็นสุข เป็นสุข ปรารถนาสิ่งหนึ่งประการใด อันเป็นไปแล้วโดยชอบ ประกอบไปแล้วโดยธรรม ขอความคิดนั้น ความปรารถนานั้น จงพลันสำเร็จ จงพลันสำเร็จ ในที่ทุกสถาน ในกาลทุกเมื่อเทอญ สาธุ นิพพานะปัจจโยโหตุ ท่านพระอาจารย์พระอธิการบุญเลิศ ทิติยาโน เจ้าอาวาสวัดสว่างวนาราม แสดงธรรมบอกกล่าวแนวทางปฏิบัติแบบสบายๆ ว่าซั่นเนาะ เข้าอกเข้าใจกันแบบง่ายๆ วิถีชีวิตของสมัยก่อนกับสมัยปัจจุบัน มันแตกต่าง